이젠 시작이라 마음만은 잊지마 내 전부를 거르는 거야 모든 순간을 위해 넌 알잖니 우리 삶의 연습이란 없었고 마지막에 비로소 난 웃는 그날까지 고기는 아래 내게 꿈이잖아 선진이 형! 이 중으로 들어오세요! 이리로 들어오세요! 야 노래를 뭐 3절까지 하니? 저희끼리 얘기했는데요 굉장히 스포츠웨어를 좋아하는 스님 같아요 그지? 그지? 자 이번에는 우리 이상호 씨하고 다시 신재군입니다 자 룰레 돌려주세요! 이적 하늘을 달리다 아 이것이 재미야 이것이 재미야 느낌이 고맙습니다! 고맙습니다! 이적 하늘을 달려 그녀말이 틀리로 할렐려 나 그대 얘기하길 수만 있으면 내 몸 부서진다도 좋아 사랑 너무 태양 가까이 나라 두 달이 모두 녹아내린다고 해도 내 맘은 그대 마음속으로 영원토록 달려갈 거야 심지어 성공 강남을 만났어 강남을 만났어 강남을 만났어 나 완전 손을 끼쳤어 지금 싱글어 싱글어 어머 어머 너무 잘한다 노래 되게 예쁘게 해요 이렇게 이렇게 하면서 제가 몇 번 가르쳐줬습니다 아니 아까는 몇 번 안 가르쳤다고 제가 몇 번 했다니까요 몇 번 했는데 몇 번 할 때 이거 가르쳐줬어요? 손 이렇게 하면서 하는 거 이쁘게 이런 건 안 했지 제가 그 얘기하는 거잖아요 그 얘기한 거예요 서 남인수 애수의 표혁을 파이팅 파이팅 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 이겨노акс 참 Coununda 후 Graham 이사영 선배님 좋아요 자 박상민 씨 박상민 씨 성대모사 하는 분들 많죠? 네 그렇죠 근데 우리 신재 군도 잘한다고 합니다 어? 정말요? 한 번 기회를 좀 주시겠습니까? 아 그럴까요? 뜨거운 코트를 가르며 너에게 가고 있어 웃기다 웃기다 이게 뭔가 웃겨 허스키 형이 지금 안 돼서 그렇지 뭔지 뭐만 하는지 알겠네 그렇죠 자 갑니다 갑니다